నమస్కారము. నేను డాక్టర్ చావా ఆంజనేయులు, సీనియర్ కన్సల్టెంట్ ఈఎన్టీ సర్జన్ని. హైదరాబాద్లోని పంజాగుట్లో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో ఉన్నాను. ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో చెవి, ముక్కు, గొంతు సమస్యలకి, వినికిడి సమస్యకి, గురక సమస్యకి, ఎలర్జీ ప్రాబ్లంకి, వాయిస్ ప్రాబ్లమ్స్కి అన్ని రకాల టెస్టులు, అడ్వాన్స్డ్ టెస్టులు, ఇప్పుడు ప్రజెంట్ ఏవైతే ఉన్నాయో ప్రపంచంలో అన్ని రకాల టెస్టులు, అలానే ట్రీట్మెంట్ విధానాలు అందుబాటులో ఉన్నాయి. ఇప్పుడు మనకి చలికాలం వస్తుంది. చలికాలంలో ప్రతి ఒక్కరికి ఆలోచించాల్సిన విషయం ఏంటంటే, చలికాలంలో గొంతు సమస్యలు ఎక్కువగా ఉంటాయి. ఎస్పెషలీ ఆల్రెడీ ప్రాబ్లమ్స్ ఉన్నోళ్ళు, ఎలర్జీ ప్రాబ్లం ఉన్నా, యాస్తమా ప్రాబ్లం ఉన్నా, యాసిడ్ ప్రాబ్లమ్స్ ఉన్నా, అలానే కొంతమంది మందులు వాడుతూ ఉంటారు రకరకాల ప్రాబ్లమ్స్కి. అది ఆటో ఇమ్యూన్ డిజార్డర్స్ కావచ్చు, కిడ్నీ ప్రాబ్లం కావచ్చు, డయాబెటీస్ కానీ, అలా వేరే రకాల వ్యాధులు ఉన్నోళ్ళను, వీళ్ళందరిలోనూ చలికాలంలో గొంతు ఇన్ఫెక్షన్లు ఎక్కువగా వచ్చే అవకాశం ఉంటుంది. కొంతమందికి ముక్కు ఇన్ఫెక్షన్స్ కూడా రావచ్చు, కానీ బట్ గొంతు ఇన్ఫెక్షన్స్ వచ్చే అవకాశం చాలా ఎక్కువ ఉందన్నమాట. ఇప్పుడు మనం చూసినట్లయితే మన చుట్టుపక్కల ఉన్న చాలామందిలోనూ గొంతు ఇరిటేషను, గొంతులో మంట, నొప్పి, ఎస్పెషల్లీ ఈ మధ్యలో చాలామందిలో దగ్గు అనేది చాలా ఎక్కువగా ఉంటుందండి. ఆల్మోస్ట్ అందరూ కూడా గొంతులో ఏదో ఉన్నట్టుంది, గొంతులో ఏదో గుచ్చుకున్నట్టుంది, దగ్గు రావడంతో బాగా సఫర్ అవుతున్నారు. సడన్గా ఈ వైరస్లు, ఇన్ఫ్లుయెంజా వైరస్ కానీ, ఎడినో వైరస్ కానీ, పారా ఇన్ఫ్లుయెంజా వైరస్ కానీ సడన్గా ఎక్కువైనాయి. ఆల్మోస్ట్ పిల్లల్లోనూ పెద్దల్లోనూ అందరూ ఎఫెక్ట్ అవుతున్నారు. యూజువల్గా మధ్య వయసు వాళ్ళు కొంచెం తొందరగా తగ్గుతున్న, ఎల్డర్ పీపుల్లో కొంచెం ఎక్కువ రోజులు ఉంటుంది ఈ గొంతులో ఇబ్బంది అనేది. వాళ్ళు యూజువల్గా 4-5 రోజులు తగ్గకపోతే టెన్షన్ పడుతూ ఉంటారు, ఏంది ఇంకా దగ్గు తగ్గలేదని. యూజువల్గా దీన్ని పోస్ట్ ఇన్ఫ్లమేటరీ ఇరిటేటివ్ కాఫ్ అంటామండి. ఈ పోస్ట్ ఇన్ఫ్లమేటరీ ఇరిటేటివ్ కాఫ్ ఏంటంటే, మనకి ఇన్ఫ్లమేషన్ తగ్గిన తర్వాత కూడా దగ్గు కొన్ని రోజులు ఉంటుంది. చాలామంది ఏం చేస్తారంటే, మనకి ఆ పెయిన్ తగ్గంలోనే మందులన్నీ ఆపేస్తారు. ఆపేసినప్పుడు అక్కడ ఉన్న ఇన్ఫ్లమేషన్కి మనం కనుక ఎలర్జీ ట్యాబ్లెట్ ఇవ్వకపోయినట్లయితే అది కంటిన్యూస్గా కాఫ్ చేస్తూ ఉంటుంది. అలానే మనకి చుట్టుపక్కల పొల్యూటెంట్స్ కూడా చాలా ఎక్కువగా ఉన్నాయన్నమాట. ఈ పొల్యూటెంట్స్ ఎక్కువగా ఉండటం వలన ఆల్రెడీ ఉన్న కొద్దిగా ఇన్ఫ్లమేషన్ మీద కూడా ఈ పొల్యూటెంట్స్ యాడ్ చేసి ఇన్ఫ్లమేషన్ వచ్చేటట్టు చేసి థ్రోట్ ఇరిటేషను, కాఫ్ వచ్చేటట్టు చేస్తున్నాయి అన్నమాట. వీటితో పాటు చాలామందిలో గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ ఉంది. గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ అంటే మన పొట్టలో ఉన్న యాసిడ్ అనేది గొంతులోకి వస్తూ ఉంటుంది. ఎస్పెషలీ మనం పనుకున్నప్పుడు నైట్ టైంలో వచ్చి చాలామందికి నాక్టర్నల్ కాఫ్, నైట్ టైము కాఫ్ రావటము, గొంతు ఇరిటేషన్ రావటం, గొంతులో నొప్పి రావటం జరుగుతూ ఉంటుందన్నమాట. సో ఈ దగ్గు అనేది మనకి మెయిన్గా డే టైం కాఫ్ కావచ్చు, నైట్ టైం కాఫ్ కావచ్చు, ఒక్కోసారి త్రూఅవుట్ ద డే కూడా ఉంటుంది. కొంతమందిలో గొంతు ఈ ఇరిటేషను, కాఫ్ అనేది ఎక్కువ మాట్లాడిన తర్వాత వస్తుంటుంది. వాళ్ళు ఏంటంటే కంటిన్యూస్గా మాట్లాడుతూ ఉంటారు, కొంచెం కూడా నీళ్లు దాక్కుండా. అలాంటప్పుడు ఏమవుతుందంటే గొంతులో ఉన్న ఆ సెల్స్లో డీహైడ్రేషన్ వచ్చేసి ఎండిపోయినట్టు అయ్యి మనకి ఇరిటేషను, కాఫ్ వస్తుంది అన్నమాట. అంటే అండర్లయింగ్ నర్వ్ ఫైబర్స్ ఇరిటేట్ అవుతాయి. సో మనకి ఇప్పుడు సాధారణంగా ఈ వింటర్ సీజన్లో కాఫ్ రావడానికి కారణం ఏంటంటే వైరల్ ఇన్ఫెక్షన్స్, దాంతోపాటు పొల్యూషన్ చాలా ఎక్కువగా ఉండటం, గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజు, దీంతోపాటు ఇప్పుడు చాలామందికి కూడా స్ట్రెస్ ఎక్కువగా ఉంటుందన్నమాట. ఈ స్ట్రెస్ ఎక్కువగా ఉండటం వల్ల కూడా మన గొంతులో ఆ డీహైడ్రేషన్ వచ్చేసి సెల్యులర్ డ్యామేజ్ వచ్చి మనకి కాఫ్ వచ్చే అవకాశం ఉంటుందన్నమాట. మెయిన్గా ఇది ఇరిటేటివ్ కాఫ్ అంటాం అనమాట. యాక్చువల్గా ఇన్ఫెక్షియస్ కాఫ్ ఇనిషియల్ స్టేజ్లో ఉన్న ఏదైతే మనకు జ్వరం రాకుండా ఉంటా ఓన్లీ గొంతులో ఇరిటేషన్ వస్తా, దగ్గు వస్తూ ఉంటుందో దాన్ని ఇరిటేటివ్ కాఫ్ అంటాం అన్నమాట. ఈ చలికాలంలో మనకి గొంతు సమస్యలు రాకుండా మనం కొన్ని జాగ్రత్తలు పాటించినట్లయితే వీటిని మనం చాలా వాటికి నివారించడానికి అవకాశం ఉంటుంది. మెయిన్గా ఏంటంటే ఇప్పుడు వ్యాక్సిన్స్ తీసుకోవటం మంచిదండి. ఇన్ఫ్లుయెంజా వ్యాక్సిన్ వచ్చిందనమాట. ఈ ఇన్ఫ్లుయెంజా వ్యాక్సిన్ కనుక మనం ఇయర్లీ తీసుకున్నట్లయితే
మనకి ఈ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్, వైరస్ నుంచి వచ్చే రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్ అనేది తగ్గే అవకాశం ఉంటుంది. చాలామందిలో నంబర్ ఆఫ్ అటాక్స్, సివియరిటీ ఆఫ్ అటాక్ తగ్గుతుందన్నమాట. సెకండ్ ఏంటంటే కొంచెం నీళ్లు ఎక్కువ సార్లు తాగుతూ ఉండాలి. మనం గొంతుని ఎప్పుడూ హైడ్రేట్ చేసుకుంటూ ఉండాలి. హైడ్రేట్ చేసుకుంటూ ఉన్నట్లయితే సెల్స్ అనేవి హెల్తీగా ఉండి ఫెరింజియల్ మ్యూకోజా మనకి అక్కడ ఇన్ఫెక్షన్ రాకుండా చూస్తుంది. అలానే స్టీమ్ కూడా పట్టుకోవటం మంచిది. పొద్దున సాయంత్రం మనం స్టీమ్ పట్టుకున్నట్లయితే గొంతులో ఏదన్నా థిక్ మ్యూకోస్ ప్లగ్స్ ఉన్నా, మ్యూకాయిడ్ సెక్రీషన్స్ డ్రై అయి ఉన్నా కూడా అవి బయటకు వస్తాయి అన్నమాట. అదర్వైజ్ ఆ మ్యూకాయిడ్ ప్లగ్స్లో మనకి ఇన్ఫెక్షన్ చేరి వైరస్, బ్యాక్టీరియా, ఫెరింజైటిస్ ఇన్ఫెక్షన్స్ వచ్చే అవకాశం ఉంటుంది. స్టీమ్ ఇన్హలేషన్ చాలా మంచిది అనమాట. అలానే రెగ్యులర్ ఫిజికల్ యాక్టివిటీ, ఎస్పెషల్లీ కొంచెం వామ్ వెదర్లో కొంచెం ఎండ వచ్చినప్పుడు మనం కనుక ఈ ఫిజికల్ యాక్టివిటీ చేసినట్లయితే మనకి ఆ బాడీ వామప్ అయ్యి బాడీ రెసిస్టెన్స్ పెరిగిద్ది. అలానే గొంతులో కూడా ఆ సెక్రీషన్స్, ఇన్ఫెక్టివ్ మెటీరియల్స్ బయటకు వచ్చేసి మనకి అక్కడ ఇన్ఫెక్షన్ వచ్చే అవకాశం తక్కువ ఉంటుందన్నమాట. సో రెగ్యులర్ ఫిజికల్ యాక్టివిటీ, స్టీమ్ ఇన్హలేషను, ఫ్రీక్వెంట్ వాటర్ ఇంటేకు, వ్యాక్సిన్స్ అనేవి చాలా హెల్ప్ చేస్తాయి. వీటితో పాటు మనకి గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ ఉన్న వాళ్ళు కాఫీ, టీని అవాయిడ్ చేయాలి, ఒబేసిటీని తగ్గించుకోవాలి. అలానే స్మోకింగ్ హ్యాబిట్స్ లేకుండా చూసుకోవాలి. ఎవరికైనా ఉన్నా కూడా వాటిని అవాయిడ్ చేయాలి. ఆల్కహాల్ ఇంటేక్ తగ్గియాలి. ఆల్కహాల్ని అవాయిడ్ చేస్తే ఇంకా మంచిది. సో మనం ఓవరాల్గా హెల్త్ హ్యాబిట్స్ని ఇంప్రూవ్ చేసుకుంటా, ఫిజికల్ యాక్టివిటీని ఇంప్రూవ్ చేసుకుంటా, వ్యాక్సిన్స్ తీసుకున్నట్లయితే మనకి గొంతు సమస్యలు ఈ శీతాకాలంలో, చలికాలంలో, వర్షాకాలంలో రాకుండా ఉండే అవకాశం ఉంటుందన్నమాట. మీకు ఎవరికైనా కూడా గొంతు ఇన్ఫెక్షన్స్ వస్తున్నా, గొంతు సమస్యలు వస్తున్నా హైదరాబాద్లోని పంజాగుట్లో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్ని సంప్రదించండి. అక్కడ అవసరమైన టెస్టులు చేసి మీకు అవసరమైన ట్రీట్మెంట్ ఇచ్చి వ్యాక్సిన్స్ కూడా ఇస్తారు.